ఇట్లాంటివి అనేవి పెట్టడం వల్ల ఏంటంటే నట్లు రాలిపోతూ ఉంటాయి సార్ మనకి. హలో, సార్ నమస్తే సార్. నమస్తే అండి. మీ పేరండి? నా పేరు కె పరేష్ సార్. అనంతపురం జిల్లా ఎంపీకుంట మండలం తిమ్మమ్మ మరిమన్ సార్ మాది. మీ పేరు ఏమన్నారు? కె పరేష్ సార్, కె పరేష్. పరేష్ అన్న చెప్పన్నా పరేష్ అన్న. సార్ మేము మామూలుగా నాటుకోవాలి పెంచుతున్నాం సార్. ఓకే అన్న. ఒక పుంజు సార్ 3 కేజీలు ఉంటుంది, మేపు బాగా మేస్తుంది, నడవలేకపోతాం సార్. అది మోకాళ్ళ పైన నడుస్తుంది సార్. మోకాళ్ళ పైన నడుస్తుంది. ఓకే అన్న. అది ఏం జబ్బు సార్? అది దానికి నివారణ మందులు కూడా చెప్పండి సార్. అట్లా జబ్బు అయితే ఏం కాదు, మోకాళ్ళ మీద నడిచేదానికి జబ్బు అయితే కాదు. అది మనకేందంటే ఒకటి పోషక లోపం అనేది కొద్దిగా కనిపిస్తూ ఉంది మీరు చెప్పినట్టు. దానికి ఏంటంటే విటమిన్లు ఉండే ఏ టానిక్ అయినా కానీ వాడుకోండి ఏమన్నా. తర్వాత వచ్చేసి మీరు చేయాల్సిందల్లా ఇది లోపల ఈ పురుగులందు పోవడానికి ఏమన్నా టానిక్ తాపారా? ఏం తాపలేదు సార్. మీరేం చేస్తారంటే మీకు దగ్గరగా ఎన్పి కుంటలో పశు వైద్యశాల ఉందినా, దాంట్లో ఏంటంటే కోళ్ళ కడుపులో పురుగులు పోయేదానికి మందు ఇస్తారు మనకు. ఏది దూడల్లో ఈ మేకల్లో ఇట్లా పురుగులు పోయేదానికి, అట్లనే కోళ్ళలో కూడా పురుగులు పోయేదానికి మనకు మందు ఇస్తారు మీకు. ఏనా ఆల్బెండజోల్ బాగా ఐడియా ఉంది కదా మీకు. ఆల్బెండజోల్ అంటే ఏకంగా పేరు కూడా చెప్పేస్తాను. అది మనం ఫస్ట్ తాపించుకోవాలన్నా. మీరు ఎన్ని రోజులు అయింది అది తాపించి? సంవత్సరం పైన అయిపోయింది సార్. ఇంకోటి కోడి బాగా నడుస్తాను సార్, 2 రోజుల నుంచి మోకాల పైన నడుస్తాను. ఓకేనా. ఒక్కొక్కసారి పురుగులు ప్రాబ్లం కూడా మనకు ఉండొచ్చు. మీరు ఆల్బెండజోల్ అన్నారు కదా, ఇప్పుడు అదే మనకు టానిక్ కూడా వచ్చింది పొడి కాకుండా ఏమన్నా. సో అది ఒకసారి తాపిచ్చేసిన తర్వాత ఒక్కసారి విటమిన్ల టానిక్ మరియు నరాలకు సంబంధించి టానిక్ ఉంది నా, న్యూరోకైండ్ వెట్ అని ఒక టానిక్ వస్తుంది నరాలకు సంబంధించి. హలో చెప్పండి సార్, వింటున్నా సార్. న్యూరోకైండ్ వెట్ అని మనకు మందు టానిక్ వస్తుంది, ఒకటి నరాలకు సంబంధించింది టానిక్ వస్తుంది ఏమన్నా. సో అది ఒకసారి తాపియండి. పోషక లోపం లేకుండా ఏదైనా విటమిన్ల టానిక్ ఒకటి తాపియండి, మీకు సెట్ అయిపోతుంది, ఇబ్బంది ఏం లేదు. అది వ్యాధి ఏం కాదు, మోకాళ్ళతో నడిచేది ఏమన్నా. ఓకేనా? నమస్తే సార్. ఓకేనా, సరే అన్న. ఇవి సేంద్రియ పద్ధతి అనేసరికి మనకు రసాయనాలు ఉండకూడదు సార్. మెయిన్ అది హెర్బల్ చికెన్ అనేది కూడా ఇప్పుడు మార్కెట్లో కూడా సేంద్రియ పద్ధతిలో ఎక్కువ పెంచుతున్నారు. ఎక్కువ నాటుకోళ్ళు అంటానే ఈ మోడల్ వెళ్ళిపోతా ఉంటారు సార్. ఎందుకంటే ఆల్రెడీ వీటికి వ్యాధులు అనేవి రావు ఆటోమేటిక్గా. సో అందుకనేది ఇట్లా. ఇప్పుడు ఏంటంటే ఫస్ట్ కోడి పిల్ల తీసుకునేప్పటి నుంచి మనం జాగ్రత్తలు తీసుకోవాలి సార్. ఎందుకంటే ఒక చోట ఇప్పుడు సేలం కాదు, ఇట్లా ఏదైనా సంతల్లోంచి తెచ్చుకునేప్పుడు ఏంటంటే స్ట్రెస్ అనేది ఉంటుంది సార్. ఈ ట్రాన్స్పోర్టు అంత స్ట్రెస్ వల్ల వాటికి లోపల నీటి శాతం తగ్గిపోయి ఉంటుంది. దానికి మనం ఏంటంటే దిగుతానే వాటిని తీసుకొస్తానే చిన్న పిల్లలు ఒక 2 రోజుల వయసు కానీ వారం వయసు కానీ ఏదైనా మీరు దూరం నుంచి తీసుకొచ్చినప్పుడు ఇప్పుడు మీరు చెప్పారు ఇది శీలం రకం అని, అంటే సంతలో చూస్తాము, ఇది ఆ రకమని ఎలా గుర్తుపడతాం? అంటే మామూలు నాటుకోడే సార్. మామూలు గుర్తుపట్టే అట్లా ఏం దీంట్లో మళ్ళీ ఏం లేవు సార్. మనకి ఈటల్లో దాదాపు ఉండదు సార్. దాదాపు 25 టైప్స్ ఉన్నాయి సార్ దీంట్లోనే. అంటే నలుపు తెలుపు ఇట్లా రకరకాలు వచ్చేస్తాయి సార్. వీళ్ళు ఏంటంటే మామూలుగా ఎక్స్పీరియన్స్ మీద మామూలు కనిపెడతాం సార్. మగది ఆడదంటే పైన జుట్టు కలరు అది కొద్దిగా పెరిగిందని చూస్తాం సార్. కానీ పర్టికులర్గా ఇదే అయితే గుర్తుపట్టలేము. కొద్దిగా పెద్ద అయిన తర్వాత చూడాల్సిందే మనం అయితే, కంపేర్ టు ఎవరైనా అంతే సార్. పెంపకంలో జాగ్రత్తల గురించి. అవును సార్. ఇప్పుడు మనం ఆ కోడి పిల్ల తెచ్చుకున్నామంటే మనం ఫస్ట్ రోజు ఏంటంటే తెచ్చుకుంటానే బెల్లము కొద్దిగా నిమ్మకాయ నీళ్ళు అనేవి 2 కలిపి పెట్టాలి సార్. రసాయనాల కిందకి పోయేసరికి గ్లూకోజ్ వాటరు, ఎలక్ట్రోలైట్ పౌడరు, అవి మామూలుగా ఎక్కువ మంది కొద్దిగా బల్క్గా దించుకునేప్పుడు అవి 2 పెడతారు. ఏది వెంటనే డిహైడ్రేషను అట్లా బలం రావడానికని పెడతారు. మనమైతే సేంద్రియ పద్ధతి అనుకునే వాళ్ళు బెల్లము నిమ్మకాయ నీళ్ళు కలిపి పెడితే మటుకు మంచి సత్వ వచ్చేస్తుంది. మళ్ళీ తర్వాత వచ్చేసి సార్ మామూలుగా వీళ్ళు ఏంటంటే యాంటీబయాటిక్ అనేది సెకండ్ డే నుంచి కానీ ఒక 3 days పెట్టేస్తారు. ఈవెన్ అది ఇన్ఫెక్షన్ ఉన్నా లేకపోయినా యాంటీబయాటిక్ పౌడర్ కామన్గా వేసేస్తారు సార్. ఎందుకంటే ఏం ఇన్ఫెక్షన్ రాకూడదు అనేది. సో ఈ నాటుకోడికి అంత అవసరం లేదు సార్, అది వేయడం అవసరం లేదు. ఏదన్నా మనమే మీరు నిజంగా సేంద్రియ పద్ధతి బాగా అలవాటు పడిన వాళ్ళు ఏం చేస్తారంటే అలోవెరా
వేపాకు తులసి 3 కలిపి బాగా మిక్స్ చేసి దాని నుంచి వచ్చిన రసాన్ని వీటికి పెట్టేస్తారు సార్. దానివల్ల ఏంటంటే మనకు ఆ సేంద్రియ పద్ధతిలో ఇన్ఫెక్షన్ అనేది చాలా వరకు కంట్రోల్ అయిపోతుంది. ఇది ఇప్పుడు వచ్చిన పద్ధతి. మామూలుగా అయితే పల్లెల్లో బయటకు వదిలేస్తారు కోళ్ళని. పళ్ళల్లో బయటకు వదిలేస్తారు. అవి వస్తానే ఏదో ఇంటి మీద కానీ లేకపోతే ఇంటి దగ్గర ఉన్న చెట్టు మీద కానీ కూర్చోవడం అవును సార్. అట్లా వెళ్ళిపోతుంటాయి. విధంగా కానీ ఉంటాయి. ఇప్పుడు వచ్చేది మీరు సేంద్రియ పద్ధతి అన్నారు. అవును సార్. సో ఈ పద్ధతిలో అయినా సరే సార్, ఇప్పుడు మనం ఏంటంటే మనము ఒకవేళ నాటుకోళ్ళు ఎంత మనము మెకానిజైడ్ చేసినా కానీ వాటికి అనుగుణంగా చేస్తే ఇంకా బాగా పెరుగుతాయి. అంటే ఇప్పుడు మీరు ఏ విధంగా చెట్టు పైన అన్నారు, సో గూళ్ళు అనేవి మనం ఏం చేయాలంటే పల్లెల్లో పెంచుకునే వాళ్ళు ఆ విధంగా వాటికి అనుగుణంగా గూళ్ళు తయారు చేయాలి. అవి పట్టే విధంగా అంటే ఒక చదరపు అడుగు ఒక్కొక్క దానికి పెట్టుకోవాలి సార్. ఒకవేళ 6 వారాల వయసు అట్లా ఇంకా పెంచుతారు కొంతమంది, వాటికి 2 చదరపు అడుగులు అట్లా ఒక్కొక్క కోడికి అనుకొని, సో వాటికి కొద్ది పెద్ద సైజు వేసుకొని ఇవి ఏది సార్ ఎలకలు పాములు ఇట్లాంటి కొరకుండా ఉండే విధంగా కొద్దిగా పైకి ఇట్లా అర్రల మాదిరిగా సార్, ఇప్పుడు పావురాలు అందు పెంచుతారు కదా, సో అర్రలు మనము పెట్టేసుకోవాలి. అంటే ఇప్పుడు వందల సంఖ్యలో పెంచాలనుకునే వాళ్ళకి వందల సంఖ్యలో అన్నప్పుడు మనము షెడ్ ఏర్పాటు అంటే ప్రభుత్వం తరపున ఏమైనా పథకం ఉందా? ప్రభుత్వం తరపున అయితే మనకు ఏర్పాటు చేయడం మనకోడి కోసం పథకం అని షెడ్ అయితే ఏం లేదు సార్. కానీ వనరాజా కానీ గిరిరాజా కానీ బర్డ్స్ వచ్చేసి 850 రూపాయలు కడితే 45 కోడి పిల్లలు ఇస్తారు సార్ మనకి. మళ్ళా ప్రభుత్వం వేస్తుంది. మళ్ళా తరువాత వచ్చేసి అది కాకుండా మళ్ళీ వాటర్స్ ఫీడర్స్ అంటారు సార్. అంటే ఇప్పుడు నీటి తొట్లు మేత తొట్లు అనేది మనకు 2 రకాలు, అవి కూడా ఫ్రీగా ఇస్తారు. మామూలుగా అయితే వాళ్ళు కట్టాల్సింది డబ్బులు వచ్చేసి దాదాపు 3,000 వరకు కట్టాలి. కానీ మనకేందంటే అది సబ్సిడీలో 850 రూపాయలకి వస్తుంది. ఇది కాకుండా మళ్ళీ డిఆర్డిఏ అని ఉంది సార్, అంటే రూరల్ డెవలప్మెంట్ ప్రోగ్రాం కింద ఆ డిపార్ట్మెంట్ ద్వారా కూడా కంటిన్యూస్గా ఆల్రెడీ అనంతపురం కాదు మన కడప అన్ని చోట్ల వాటి తరపున కూడా కోళ్ళు సప్లై చేస్తున్నారు సార్ మనకి. సో మెయిన్ ఏంటంటే సార్ మనము తెచ్చుకున్న తర్వాత ఈ కొద్ది చిన్న జాగ్రత్తలు పాటించాలి సార్. ప్లస్ ఏంటంటే ఒకవేళ గుడ్ల కోసం పెంచుతా అన్నట్లయితే కనుక మనము వాటి కోసం సపరేటు ఈ మగ కోళ్ళతో కానీ కలవకుండా డిఫరెంట్గా పెట్టాలి. ఇప్పుడు ఈ లేయర్స్ ఈ తెల్ల కోళ్ళు అనుకోండి సార్, పొడుచుకోవు. మీరు ఎన్ని వేసినా కానీ అవి ఎంతసేపు మేత తినడము గుడ్లు పెట్టడము, అది లేదంటే మాంసం కోసం అయితే అవి తినడము అవే ఉంటాయి సార్. కానీ నాటుకోళ్ళు అట్లా కాదు, ఈ పొడుచుకోవడం ఎక్కువ ఉంటాయి. ఒకవేళ మీరు అన్నీ మిక్స్ చేసేస్తే ఈ పొడుచుకోవడం అనేది ఉండేసరికి మళ్ళీ అదొక గాయాలు ఏర్పడి దాని ద్వారా వచ్చే వ్యాధులు డిఫరెంట్, అదొక నష్టం మళ్ళీ. అందుకని వీటిల్లో ఏంటంటే మనము పెంచుకునేప్పుడు కొన్ని డివిజన్స్ లాగా చేసుకోవాలి సార్. ఎంత పెద్దగా ఉండకుండా ఒకే చోట అన్నీ పడేస్తే ఈ పొడుచుకోవడం ఎక్కువ అయిపోతూ ఉంటుంది. అందుకని కొద్దిగా ఒకే షెడ్లో అయినా సరే భాగాలు చేసుకోవాలి. దానివల్ల ఏంటంటే కొద్దిగా బాగుంటుంది సార్. సో ఎండాకాలంకి వచ్చింది అనుకోండి సార్, కొంతమంది అయితే స్ట్రెస్ ఉండకూడదు అనేది మామూలు ఎలక్ట్రోలైట్ పౌడర్లు అందరూ నీళ్ళల్లో వేస్తారు. కానీ మనకి ఇక్కడ ఏంటంటే అవి వేయకుండా కరబూజకాయ ఉప్పులు పెడతారు కొంతమంది దానా వచ్చేసి అజొల్లా ఉంది కదా సార్, అది పెడతారు కొంతమంది. అంటే కంప్లీట్ సేంద్రియం కంప్లీట్గా, అంటే హెర్బల్ చికెన్ తయారు చేసే వాళ్ళకి మంచి డిమాండ్ సార్. కేజీ దాదాపు మీరు చెప్తే నమ్మరు సార్, మార్కెట్లో స్పెన్సరు ఇట్లా పెద్ద షాపులకి వేసే వాళ్ళు అయితే 500 కేజీ సార్ హెర్బల్ చికెన్. అంటే వితౌట్ ఎనీ కెమికల్స్, ఓన్లీ కూరగాయలు ఆకుకూరలు వేస్టేజ్ టమాటాలు ఇవి మనకు వేస్ట్ అయిపోయినట్టు ఎన్ని తీసుకొచ్చి ఎడపడేస్తారు. ఇది ఒక టైపు పెంచడం ఒకటి ఉంది సార్. ఇంతకుముందు ఏంది అంటే కోళ్ళు వచ్చేసరికి మనం పెంచడం అంటానే పల్లెల్లో ఇంతకుముందు పురుగులు తిని బతుకుతా ఉన్నాయి సార్. అంటే ఇప్పుడు మన ఇంటి దగ్గర బయటకి వదిలేస్తే అవి దెబ్బలు అట్లా ఉంటా ఉన్నాయి సార్. దెబ్బల్లో ఏంటంటే ఈ ఈగలు వచ్చేసి అక్కడ పోయి గుడ్లు పెట్టేస్తాయి, ఆ గుడ్లలోంచి ఆ పురుగులు వస్తాయి సార్, ఆ పురుగులను ఇవి తింటాయి. సో ఈ కాన్సెప్ట్ తీసుకొని కొంతమంది ఏంటంటే అదే పనిగా ఈగలు వాలి గుడ్లు పెట్టే విధంగా ఒక మిక్సింగ్, ఇప్పుడు ఒక పేడ మట్టి కొద్దిగా ఏదన్నా పత్తి పిండి కానీ తెలగపిండి కానీ పొద్దుతిరిగిడి పిండి కానీ వేరుశనగ పిండి కానీ దాంట్లో కలుపుతారు సార్. బాగా తడిగా ఉండేటట్టు చేస్తారు. బాగా తడిగా ఉండేసరికి ఏం చేస్తాయంటే ఈగలు వచ్చేస్తాయి అక్కడికి. ఈగలు వచ్చి గుడ్లు పెడతానే కరెక్ట్గా 4-5 రోజులకు అవి గుడ్లలోంచి చిన్న పురుగులు వస్తాయి. అవి అట్లా ఒక్కసారి తీసేస్తే అవే ఒక అర కేజీ వస్తాయి సార్ ఒకేసారి, ఒక 4 రోజులు ఉంచారంటే. సో ఆ పురుగులను వచ్చేసి ఇవి తింటే న్యాచురల్గా వచ్చినట్టు, అంతే కదా సార్. సో ప్రోటీన్ న్యాచురల్గా వచ్చింది, అవి కూడా త్వరగా మనకు బాగా వస్తాయి.
సో ఇదొక మెథడ్ సార్. సో ఈ అంటే సేంద్రియ పద్ధతి. సేంద్రియ పద్ధతి. సో మామూలు కెమికల్స్ అంటే మామూలు ఇప్పుడు దానా అంటే సార్ మామూలు జనరల్గా కోళ్ళు ఇప్పుడు గుడ్లు పెట్టేవి అంటే మనకు మొక్కజొన్న, జొన్న పిండి, ఇంకా మళ్ళీ ఏంటంటే కాస్ట్ బాగా పెరిగిపోయినాయి సార్. ముఖ్యంగా ఏంటంటే ఇంకా లేయర్స్ కింద పోయారంటే సార్ అమినో యాసిడ్స్ చాలా ఇంపార్టెంట్ సార్ మేతలో వచ్చేసి. దానికి దానికి తోడు ఈ అమినో యాసిడ్స్ అనేవి మనకు చాలా ఇంపార్టెంట్ సార్, బాగా చాలా ఇంపార్టెంట్. సో అవి వాటి కోసం అని చెప్పేసి అమినో యాసిడ్స్ టానిక్ వచ్చేసి బాగా యూజ్ చేస్తూ ఉంటారు మనకు వచ్చేసి. ఆకాశవాణి కడప కేంద్రం నుంచి పశు విజ్ఞానం శీర్షికన నాటుకోళ్ల పెంపకంలో తీసుకోవాల్సిన జాగ్రత్తలు ఈ అంశంపై రైతులు అడిగే సందేహాలకు సమాధానాలు ఇస్తున్నారు డాక్టర్ జి రాంబాబు గారు. ఇప్పుడు స్టూడియోలో ఉన్నారు. ఈ కార్యక్రమానికి ఫోన్ చేయవలసిన నెంబర్లు 085622444197, మరొక నెంబర్ 085622444119. ఈ కార్యక్రమం 7:45 వరకు కొనసాగుతుంది. నాటుకోళ్ల పెంపకంలో తీసుకోవాల్సిన జాగ్రత్తలు ఈ అంశం గురించి రైతు సోదరులు ఫోన్ చేసి మీకున్న ప్రశ్నలను నివృత్తి చేసుకోండి. ఇంతవరకు డాక్టర్ గారు మీరు పెంపకం ఎలా చేయాలి, పోషణ తదితర విషయాలు చాలా చక్కగా చెప్పారు. తర్వాత ముఖ్యంగా ఈ నాటుకోళ్ళు అంటే మీరు అన్నారు సలీం కోళ్ళు అని, వీటిల్లో ఎటువంటి వ్యాధులు వచ్చే అవకాశం ఉంది? మనకేందంటే సార్ వీటిని సేలం కోళ్ళు అని ఎందుకంటారు అంటే తమిళనాడు ఎక్కువ అమ్ముతారు సార్ కోళ్ళు. మీరు అట్లా వెళ్ళిపోయారంటే మనకు నెల్లూరు తీసుకుంటే గూడూరు కూడా సార్ సంత చాలా బాగా జరుగుతుంది. నెల్లూరు సంత కానీ మీరు చూసారంటే కోడి దాదాపు చాలా ఎక్కువ ధర పలిగేటట్టు కూడా ఉంది సార్. అందుకని ఇవి ముఖ్యం సార్. సేలం కోళ్ళు అంటే మనకేందంటే తమిళనాడు సేలంలో అమ్ముతారు సార్. అదేంటంటే నాటుకోళ్ళు వాళ్ళు అదే పనిగా వాటిని డెవలప్ చేస్తారు సార్, బ్రీడ్ బాగా. అందుకని కొద్దిగా అక్కడ ఎక్కువ డిమాండ్ సార్. అలాగా ఏంటంటే వాళ్ళు ఈ తెల్ల కోళ్ళు ఇవన్నీ ఓన్లీ కంపెనీసే సార్ ప్రొడక్షన్. మామూలు అతను కూడా ఒక నాటుకోళ్ళు ఉత్పత్తి చేయాలా అంటే కనుక చేసుకోవచ్చు, కానీ ఈ తెల్లకోళ్ళు మనం తెచ్చుకొని చేయాలంటే మటుకు కుదరదు సార్. అవి ఓన్లీ ఇప్పుడు వెంకటేశ్వర హ్యాచరీస్, ఇప్పుడు సుగుణ హ్యాచరీస్, ఇప్పుడు డిఫరెంట్ ఉన్నాయి కదా సార్ హ్యాచరీస్. సో వాళ్ళ ద్వారా మనం పోవాల్సిందే. ఒకవేళ వాళ్ళ ద్వారా పెట్టాలంటే వాళ్ళ దగ్గర పోయి పర్ ఎగ్ ఇంతని మనం పే చేయాల్సిందే, అంతేకాని ఇట్లేం లేదు సార్. దీంట్లో ఏంటంటే మనకు ఆడ సేలం కోళ్ళు అనేవి ఎందుకు అట్లా ఫేమస్ అనేది ఏంటంటే మెయిన్ అక్కడి నుంచి తెచ్చుకోవడమే సార్. కానీ మన నాటుకోళ్ళు కూడా మనకు బాగా వస్తాయి సార్ కంపేరిటివ్గా. ఏదైనా రెండు నాటుకోడే సార్, కాకపోతే మన వాళ్ళు ఎక్కువ అక్కడి నుంచి తెచ్చుకునేదానా అవి ఎక్కువ పేరు అయితే అక్కడ పడిపోయింది. కానీ కంపేరిటివ్గా అయితే మనకు ఏం తేడా అనేది రాదు సార్. ఎటువంటి వ్యాధులు వచ్చే అవకాశం ఉంది, నివారణ? మనకు ముఖ్యంగా వీటి నాటుకోళ్ళలో వచ్చేసి 2 రకాలు సార్. ఒకటి ఏంటంటే పురుగుల వల్ల ఇబ్బంది పడేది, అంటే పురుగులు అంటే ఏం లేదు సార్, నూలి పురుగులు అంటారు, ఏలిగి పాములు అంటారు. సో మెయిన్ ప్రాబ్లం అంతా ఎక్కువ కోళ్ళు చనిపోయేది ఏంటంటే ముందు పురుగులు ప్రాబ్లం ఉండి దాంతోపాటు ఏదైనా చిన్న డిసీజ్ అటాక్ అయిందంటే రెండింటి వల్ల చనిపోతాయి సార్. ఏదన్నా చిన్న డిసీజ్ ఉన్నా కానీ అవి తట్టుకునే రకాలే. మామూలుగా నాటుకోడి ఏంటంటే కొద్దిగా డిసీజ్ అటాక్ అయినప్పుడు కంపేరిటివ్గా తట్టుకుంటా సార్. కానీ అట్లా లేకపోయినా కానీ సార్ మనకేందంటే ప్రభుత్వము ప్రతి సంవత్సరం వచ్చేసి జనవరిలో మనకు వచ్చేసి టీకాలు వేస్తారు సార్. ఏది కొక్కెర తెగులు అనేది ముఖ్యంగా కొక్కెర తెగులు ఎక్కువ వస్తుంటుంది. సో ఇది వచ్చినప్పుడు ఏంటంటే 3-4 రోజుల వయసులో ఉండే కోడి పిల్లకు వచ్చేసి మనం ఫస్ట్ F1 టీకా అనేది మనము వేస్తాం సార్. అక్కడి నుంచి మళ్ళీ ఒక 4 వారాలు గ్యాప్ ఇచ్చిన తర్వాత మళ్ళీ వచ్చేసి ఒకసారి బూస్టర్ డోస్ అనేది మనం వేస్తాం. సో ఇది వేయడం వల్ల కొక్కెర తెగులు అనేది రాదు సార్. ఇది ఒకటి ముఖ్యంగా ఎక్కువ రావడానికి ముఖ్యమైన కారణం ఏమంటారు? మామూలుగా అయితే వైరల్ ఇన్ఫెక్షన్, వైరస్ ద్వారా సార్. ఏదన్నా అటాక్ అయ్యి ఉండి ఆ పక్క చుట్టుపక్కల కోడి ఏదన్నా అటాక్ అయ్యి ఉండి అట్లా సీజనల్గా వస్తుంది సార్. ఇది దీనికి ఏం సపరేట్గా అంటే అట్లేమీ ఉండదు సార్. ఆ చుట్టుపక్కల ఏదన్నా వచ్చింటే ఆల్రెడీ వస్తుంది సార్, అంతే. సో దానికి ఏంటంటే మనం టీకా వేసుకుంటే మ్యాక్సిమం సరిపోతుంది సార్. కాబట్టి మెయిన్ యాజమాన్య పద్ధతుల్లో మనం వచ్చేసరికి ఖచ్చితంగా ఇప్పుడు ఇందాక అతను చెప్పాడు కదా సార్. సో ఈ నరాల బలహీనత, కుట్టుకోవడము, మెడకాయ తిరగడము,
ప్లస్ కాళ్ళు అనేవి ఇట్లా వంగడము, ఇట్లాంటివన్నీ ఏంటి అంటే సార్ పోషక లోపం సార్. తిండి ఎంత బాగున్నా కానీ మనకు పోషక లోపం అనేది చాలా ఎక్కువ ఉంటుంది సార్ వీటిల్లో. అందువలన ఏంటంటే విటమిన్ల టానిక్ను ప్లస్ మనం ఏంటంటే ఇంకా కొద్దిగా పెరిగి బాగా పెంచుకునే వాళ్ళు కాల్షియం టానిక్, వీక్లీ మళ్ళీ లివర్ టానిక్, మళ్ళీ ఈ డీవార్మింగ్ అనేది మనం వచ్చేసి నెలకు ఒకసారి కనీసం సార్ చేసుకోవాలి. అప్పుడు చేసుకున్నట్లయితే మనకు ఆ నులి పురుగులు అవి ఏమన్నా ఉంటే క్లీన్ అయిపోతాయి సార్ కడుపులో కంపేర్టివ్గా. మళ్ళీ తర్వాత వచ్చేసి మనము వ్యాక్సిన్ వేసుకుంటాం. సో ప్రతి వ్యాక్సినేషన్ ముందు వల్ల కానీ మనం డీవార్మింగ్ చేసుకొని వ్యాక్సిన్ వేస్తే సార్. ఈ వ్యాక్సిన్ ఎప్పుడెప్పుడు వేయాలి? మామూలుగా తెచ్చుకునే కోడి పిల్లకు 3 నుంచి 4 వారాల వయసులో ఒకటి వేసుకుంటాం సార్. 3 నుంచి 4 రోజులు. పట్టిక షెడ్యూల్ ఏమైనా ఉందా? ఉంది సార్ మనకి. అది క్లుప్తంగా తెలియజేయండి. మనకు వచ్చేసి 3 నుంచి 4 రోజుల వయసులో మనకు వచ్చేసి కొక్కెర తెగులు టీకా వేసుకుంటాం సార్. 0 డేలో కూడా మనము గుడ్డులో ఉన్నప్పుడు కూడా కొన్ని చోట్ల వేస్తారు సార్. మనకు మ్యారెక్స్ వ్యాధి అని వస్తుంది. ప్రపంచంలో ఎక్కువ ఇదే ఉంటుంది మ్యారెక్స్ వ్యాధి అనేది. మళ్ళీ ఈ వ్యాధి అనేది మనకైతే కంపేర్టివ్గా ఇక్కడ తక్కువే సార్ వచ్చిందల్లా. మనకి ఎక్కువ కొక్కెర తెగులు అనేది దీనికి ఉంటుంది సార్. ఇది ఇచ్చిన మళ్ళీ మనకు 4 వారాలు మనకు గ్యాప్ ఇచ్చేసి ప్రతి వ్యాక్సిన్కి వచ్చేసి 4 వారాలు గ్యాప్ ఇవ్వాలి. మళ్ళీ అప్పుడు డీవార్మింగ్ తాపించి మళ్ళీ వ్యాక్సిన్ వేసుకోవాలి సార్. సో ఈ దీంట్లో ఏంటంటే మనము మీరు నాటుకోళ్ళు పెంచుకునే వాళ్ళు ప్రతిసారి టీకాలు వేయకూడదు సార్ కంపేర్టివ్గా. ఎందుకంటే ఇప్పుడు మీకు ఆడ వ్యాధి అనేది ఏది వస్తుందో తెలుసుకొని అది ముందుగా వేసుకుంటే మనకు బాగుంటుంది సార్. ఇప్పుడు పాక్స్ అంటే అమ్మవారు సార్, వీటి ఊళ్ళో కూడా వస్తుంది. తలపైన మనకు గుండ్లుగా వచ్చేస్తుంది. మొత్తం మనకు ఎట్లయితే శరీరం మీద పొక్కులు వస్తాయో సేమ్ అదే మోడల్లో పాక్స్ అనేది కూడా మనకి ఇక్కడ వచ్చేస్తుంది సార్. సో అట్లాంటిది ఆడ ఇంతకుముందు వచ్చింది అని మనం తెలిసినప్పుడు ముందుగానే మనం టీకా వేసుకోవాలి సార్. ఒక నెల వయసు ఉండే వాటికి కోళ్ళకి గిన మనం వేసుకున్నట్లయితే నెక్స్ట్ అనేది 1 సంవత్సరం వరకు మనకు అట్లే ఉంటుంది సార్. మళ్ళీ ఒక 4 వారాలు గ్యాప్ ఇచ్చి బూస్టర్ డోస్ మళ్ళీ మనం వేసుకోవాలి. ఒకవేళ ఏ వ్యాధి అక్కడ రాలేదు అంటే కనుక సార్ టీకాలు అయితే మామూలుగా ఆ ఫామ్లో అయితే అవసరం లేదు సార్ మనకు జనరల్గా మామూలుగా అయితే. ఇది మెయిన్ మనము చూస్తూ ఉంటాం సార్ ముఖ్యంగా టీకాల విషయంలో. వ్యాధుల్లో ఇప్పుడు మనం శీతాకాలం తీసుకున్నామంటే సిఆర్డి అనేది మనకు వస్తుంది సార్. క్రానిక్ రెస్పిరేటరీ డిసీజ్ అనేది మనకు ఎక్కువగా ఉంటుంది సార్ దీంట్లో. మళ్ళీ నెక్స్ట్ సీజన్లో కూడా మనకు రెడీగా అంటే కొరైజా కానీ కొక్కెర తెగులు కానీ ఎండాకాలము ఇట్లా వస్తాయప్పటికీ ఈ 2 వ్యాధులు కొద్దిగా ఎక్కువ వస్తాయి సార్. ఇవి ఏంటంటే గుర్తుపట్టడం ఎట్లా అంటే మనం ఏంటంటే కొక్కెర తెగులు వచ్చినప్పుడు కొద్దిగా పక్షవాతం లాగా ఆకుపచ్చ విరేచనాలు కావడము, మెడకాయ వచ్చేసి ఇట్లా తిప్పి పెట్టేది సార్, తిరుగుతుంది అమ్మాయిని. మళ్ళీ కొద్దిగా పక్షవాతం లాగా కాళ్ళు రావడము, పడిపోవడము అని చనిపోవడం అనేది జరుగుతుంది. వన్స్ ఏంటంటే సార్ మనము కోళ్ళు ఒకవేళ అతని దగ్గర ఒక 50 కోళ్ళు ఉన్నాయి, ఒకదానికి వెంటనే సోకిన వెంటనే దాన్ని తీసుకుపోవాలి సార్. దాన్ని ఎంత దూరం ఉంచితే అంత మేలు. 1 కిలోమీటర్ దూరం ఉంచితే ఇంకా మేలు సార్. తర్వాత ఏం చేయాలంటే అక్కడ వాడిన మేత కానీ నీళ్లు కానీ ఇవన్నీ మార్చేయాలి వెంటనే. ఎందుకంటే అది వైరల్ వ్యాధి కాబట్టి మనకు సంక్రమించే అవకాశం ఉంది, స్పీడ్గా వచ్చేస్తుంది మనకు. అందుకని వెంటనే మార్చేయాలా. మార్చేసి మిగతా వాటికి ప్రివెంటివ్గా ఏంటంటే ఒక 3 రోజులు యాంటీబయాటిక్ వాడుకోవాలి సార్. ఒక 3 రోజులు యాంటీబయాటిక్ వాడుకొని తర్వాత టీకా వేసుకోవాలి వాటికి కూడా. ఇంకా అప్పుడు మనకు అనేది అది రాకుండా అనేది బాగుంటుంది సార్. అంతేగాని మన వాళ్ళు ఏంటంటే కొద్దిగా వచ్చిన వెంటనే దాన్ని అక్కడ నుంచి అక్కడనే ట్రీట్ చేస్తూ ఉంటారు సార్. అందువల్ల వ్యాధులు ఆన్నే వస్తూ ఉంటాయి. ఇవి మామూలు లేయర్స్ అంటే వెంటనే వచ్చేస్తాయి సార్. నాటుకోళ్ళు కాబట్టి కొద్దిగా లేటుగా వస్తుంది. ఇది సార్ మనకు. సో ఈ చిన్నవే సార్ జాగ్రత్తలు తీసుకోవడంలో ఏంటంటే మనము ఏదైనా ఒకటి పారడం కానీ ఏవైనా జబ్బు లక్షణాలు కనిపించిన వెంటనే మనకు కోడికి ఐవి పెట్టి నరానికి పెట్టి మనము చేసేంత టెక్నాలజీ అయితే మనకు ఇక్కడ లేదు సార్. ఏదన్నా ఉన్న చిన్న మందులు తాపేయడము, చిన్న ఇంజక్షన్లు వేయడం తప్ప మనం ఏం చేయలేము. ఒకవేళ పవర్ఫుల్ ఇంజక్షన్ వేసినామంటే సార్ ఇమీడియట్గా చచ్చిపోతుంది అసలు సెకండ్స్లోనే. అది సార్ అందుకనేది మనం ఏంటంటే ముందుగానే ప్రివెన్షన్ ఈజ్ బెటర్ దాన్ క్యూర్ అంటూ ముందుగానే మనం ఏంటంటే ప్రివెంటివ్గానే ఒక టీకా మనకి ఏ వ్యాధి వస్తుంది అనేది చుట్టుపక్కల గమనించుకొని ఆ టీకా వేసుకోవడము. ఒకవేళ మనకు అదే రిపీటెడ్గా వస్తుందంటే కొద్దిగా ముందు నుంచి జాగ్రత్తలు తీసుకోవడం చేసుకుంటే నాటుకోళ్ళ పెంపకంలో మంచిగా రాణించవచ్చు సార్. మంచి డిమాండ్ కూడా ఉంది సార్ ఇప్పుడు ప్రస్తుతానికైతే. చివరిగా క్లుప్తంగా తెలియజేయండి డాక్టర్ గారు, మరి ప్రాముఖ్యంగా ఎటువంటి యాజమాన్య పద్ధతులు చేపట్టాలి నాటుకోళ్ళలో? ముఖ్యంగా నాటుకోళ్ళ పెంపకం అనేసరికి అందరూ వచ్చేసి కొద్దిగా నాటుకోళ్ళు ఎక్కడి నుంచి తెచ్చుకోవాలా,
ఫస్ట్ ఆఫ్ ఆల్ అనుకుంటారు. ఎక్కడి నుంచి తెచ్చుకున్నా పర్లేదండి. దాంట్లో మటుకు కొంతమంది ఇదే బాగుంటుంది, ఇదే బ్రీడ్ బాగుంటుంది అని కొద్దిగా అపోహలు అట్లా సృష్టిస్తారు. మన నాటుకోళ్ళైనా మనకు మేలు. ఇది సార్ మనము చేసుకోవాలా. మళ్ళీ జాతి అనేది అసీల్ అనేది మనకి ఎప్పుడు ఉంటా సార్. మనకి ఎప్పుడైనా అదే బ్రీడు, మన బ్రీడ్ అది ఎల్లప్పుడూ మంచి బ్రీడు మనకుండే నాటుకోడి. అది ఒకటి. మళ్ళీ పెంచే పద్ధతుల్లో ఎక్కువగా మగపుంజులను వచ్చేసి అన్నింటిని కలిపి పెట్టకూడదు సార్. ఎందుకంటే పొడుచుకోవడము ఇట్లాంటివి ఎక్కువగా ఉంటాయి. ఒకవేళ పొడుచుకుంటా ఉంటే వాటికి మేత ప్రాబ్లం వల్లనో దేని ప్రాబ్లం వల్ల యాజమాన్యం అనేది మనం చూసుకోవాలి సార్. మళ్ళీ వ్యాధులు రాకుండా టీకాలు వేసుకోవడము, డీవార్మింగ్ ముఖ్యం సార్. నులి పురుగులు అనేవి ఎక్కువగా వస్తుంటాయి. ఎందుకంటే బయట ఫుడ్ కదా సార్ అవి తినేది, కొద్దిగా ఫీడింగ్ కానీ కొద్దిగా వాటి వల్ల వస్తూ ఉంటాయి సార్. సో ఈ 2 జాగ్రత్తలు, టీకాలు, డీవార్మింగ్ చేసుకొని టీకా వేసుకోవడం, ఇంకా ఇవి ముఖ్యంగా చేసుకోవడం వల్ల మనం మంచిగా నాటుకోళ్ళు రాణించగలం. నాటుకోళ్ల పెంపకంలో తీసుకోవాల్సిన జాగ్రత్తల గురించి డాక్టర్ జి రాంబాబు గారు ప్రత్యక్ష ఫోన్ కార్యక్రమం ద్వారా శ్రోతలకు అందించిన సూచనలు, సలహాలు విన్నారు. అనుసంధానకర్త ఎస్ మోషే. ఈనాటి పశు విజ్ఞాన కార్యక్రమం ఇంతటితో సమాప్తం.